呢個係我收咗3個月嘅堆肥啦，跟住而家就將個堆肥攞出嚟曬太陽啦。跟住有少少嘅意外收入穫咧，就係因為我呢度種好多紅薯啊，所以佢會生喺入邊啦。做堆肥嘅時候，嗰啲藤會躝入去啦，咁就收到一隻細細嘅紅薯啦。呢度又有一隻，有一隻。咁啊，呢啲咧就係喺泥地下入邊噶啦，生喺花盆嘅呢啲，呢係生喺花盆。我攞個花盆嚟做堆肥嘛，咁呢啲生喺花盆嘅咧就靚啲咯。咁呢2粒咧就係生喺地下噶，生喺地下咧就俾啲蟻食咗啦，睇到冇啊？幾浪費，幾嘥啊！好大粒啊，睇到冇啊？啲圓碌碌嘅生到，但係咧就俾啲蟻分享咗啦，唔緊要啦，大家一齊分享啦。呢啲俾蟻食咗啦，呢啲就唔同呢啲生喺花盆入邊呢啲咧就靚好多。但我試過食啦，好多纖維啊，冇咁甜啦。但係呢啲至少係自己種噶啦，屬於係有機啩。但係曾經有機嘅嗰啲農民講啊，呢個泥唔係有機，就唔屬於係天然，唔屬於係有機啦。仲有一隻，攞埋嗰隻俾大家睇。呢度仲有一隻，睇到嘛？呢啲係生喺花盆入邊㗎，好多。等我俾大家睇花生。而家要將呢啲泥咧，花盆倒出嚟嘅，要將佢平均嘅整散佢啦，整散咗，等佢曬下太陽啊，消下毒咁啦，正可以攞嚟種嘢啦。Hari ini kurang nyamuk哦。我同你講啊，陣間我啲緊啲花生啊，呢啲係睇到我啊，花生，開心啊！花生，呢個係花生葉。開始嘅時候咧，我買咗一啲花生返嚟食，好難洗啊啲泥，所以我就攞去做堆肥啦。之後就生咗呢一個佢嘅葉，跟住我又唔知道佢係花生，咁斬咗一輪之後，有一次我就將佢倒出嚟，因為太耐咗嘛，我做堆肥嘛。跟住之後咧，我就倒出嚟要用嘅堆肥嘅時候，就發覺哇，原來呢一個係花生嚟㗎，得2粒啫喺度。而家姐姐會將佢啲泥屬全部揾出嚟。Nanti kami tahun ini buang, akar dia boleh tumbuh lagi kak? Ada rasa boleh, hal itu saya pernah coba. So nanti kamu keluarkan, tahun ini buang, angkat biji dia, angkat buah dia, akar ini simpan. Di sini ada satu baby lagi, betul? Kami tanam lagi, and then dia akan besar lagi jadi kacang tanah. Hari ini kami ada kacang tanah, ada ubi apa tadi tuh? Ubi jalak. Jalak啊，yang purple color 都。而家姐姐要整個泥出嚟啦。呢度都有睇到啊！而家姐姐要將個泥全部整散去，將啲花生挖出嚟。陣間挖好咗俾大家睇啦。嗰個袋仔得一隻啫，收起嚟就種，剪下低嗰個有根嘅地方，跟住種入去，再種啦。低幾粒啫，冇照顧好啊，得幾粒嘅啫。Perlu letak baja gak sebenarnya? Iya. Lain kali kami letak sedikit baja bagi dia.